Good morning to one and all. Myself P. Ramya Krishna from Chemistry Department, SCRR College for Women, Eluru. This video is for 3rd BSc Semester 6 Chemistry Cluster Paper A3. The title of the paper is Analysis of Drugs, Foods, Dairy Products and Biochemical Analysis. In Unit 5, the topic of this video is Determination of Blood Cholesterol and Blood Glucose. So topics are Determination of blood cholesterol by Jock's method and determination of blood sugar by Fallin-Wu method. So, manaki ee video lo blood lo unnatvanti cholesterol ni Jock's method dwara ga ee vidhanga determine chestam, alage blood lo unnatvanti sugar ni Fallin-Wu method dwara determination anedi chustaru. So, first one, determination of total cholesterol by Jock's method chuddam. So, andulo vachese first principle. The proteins present in the serum are precipitated by ferric chloride acetic acid reagent. So, serum lo unnatvanti ante blood lo unnatvanti proteins anevi dento precipitate avutai ferric chloride acetic acid reagent tho precipitation ni form chestai. So, ferric chloride tho react ayi oka precipitate ni form chestundi akkada. So, cholesterol in presence of acetic acid and H2SO4 undergoes dehydration to give 3,5 cholesterol diene. So, blood lo unnatvanti cholesterol anedi acetic acid and H2SO4 tho react ayi dehydration jarigi akkada em form chestundi 3,5 cholesterol ion ni form chestundi. See, 3,5 cholesterol ion anedi dimerizes into two forms untayi anamata, ante idi oka monomer, two monomers kalisi bis cholesterol ion ni form chestayi. This bis cholesterol ion anedi ela convert avutundi H2SO4 tho react ayi బిస్ కొలెస్ట్రాడ్ అయోన్ సల్ఫేట్ కింద కన్వర్ట్ అవుతుంది. ఈ బిస్ కొలెస్ట్రాడ్ అయోన్ అనేది ఇన్ ప్రెసెన్స్ ఆఫ్ ఫెరిక్ ఫ్లోరైడ్ అండ్ ఎస్టిక్ యాసిడ్ రియాక్షన్ యాడ్ చేస్తున్నాం కదా. సో అందులో ఉన్నటువంటి ఫెరిక్ యాన్స్ ప్రెసెన్స్ తో రియాక్ట్ అయ్యి ఏం జరుగుతుంది, ఏ కలర్ ని ఫామ్ చేస్తుంది అని అంటే అది రెడ్ కలర్ కాంప్లెక్స్ ని ఫామ్ చేస్తుంది. సో అక్కడ వచ్చినటువంటి రెడ్ కలర్ సొల్యూషన్ యొక్క ఇంటెన్సిటీని ఎంత వేవ్లెన్స్ సెట్ చేసుకుంటాం, 560 నానోమీటర్స్ వేవ్లెన్స్ సెట్ చేసుకుంటాం. That intensities are directly proportional to the concentration of the cholesterol. So, concentration blood lo unnatvanti cholesterol yokka concentration ki ikkada vachetatvanti red color intensities anevi directly proportional ga untai. So, this is the principle of the cholesterol by Jock's method. So, and the next one reagents chudandi, concentrated H2SO4 one of the reagent. Next, 0.05% FeCl3-acetic acid reagent. सो दी रीजन तो कदा मन की अगर ब्लड कोलेस्ट्रॉल रिएक्ट रेड कलर कॉम्प्लेक्स फॉर्म जैसे सो अभी एंत कॉन्सेंट्रेशन उंडाली 0.05% अंटे अदि एला तैयार होतुंदी 50 मिलीग्राम्स ऑफ FeCl3 नि वेचेस तीसुकुनी 100 ml ऑफ एसिटिक एसिड लो डिसॉल्व चेसिनट्लयिते अदि 0.05 कॉन्सेंट्रेशन किंद तैयार होतुंदी. नेक्स्ट वन कोलेस्ट्रॉल स्टैंडर्ड सॉल्यूशन. सो दीन एला तैयार 100 मिलीग्राम्स ऑफ स्टैंडर्ड कोलेस्ट्रॉल वेचेसुकोनी 100 ml ऑफ एसिटिक एसिड लो डिसॉल्व चेसुकुन्नट्लयिते अदि कोलेस्ट्रॉल स्टैंडर्ड सॉल्यूशन अवुतुंदी. ई कोलेस्ट्रॉल स्टैंडर्ड लो नुंची मल्ली दानि डैल्यूट चेसुकुंटारन्नमाट, दाने वर्किंग कोलेस्ट्रॉल स्टैंडर्ड सॉल्यूशन अंटाम. दीनितोने मनं प्राक्टिकल चेस्तां. సో ఇక్కడ డైల్యూట్ ద స్టాక్ స్టాండర్డ్ అంటే పైన తయారు చేసుకున్న సొల్యూషన్ లో నుంచి ఎంత తీసుకోమంటున్నారు, ఏ సిరీస్ ఆఫ్ స్టాండర్డ్స్ ని తీసుకుంటాం, అంటే ఒక దానిలో 1 ml, ఇంకో దానిలో 2 ml, అలా అప్ టు 20 ml వరకు డిఫరెంట్ కాన్సన్ట్రేషన్స్ తీసుకుని దానికి ఏం యాడ్ చేస్తాము, మేకప్ చేసుకుంటాం 20 ml వరకు FeCl3 ఎసిటిక్ యాసిడ్ రియాజెంట్ సొల్యూషన్ తో. అంటే ఫర్ ఎగ్జాంపుల్ ఒక ట్యూబ్ లో మీరు 1 ml ఆఫ్ కొలెస్ట్రాల్ సొల్యూషన్ తీసుకున్నారు అనుకోండి, స్టాండర్డ్ సొల్యూషన్, దానికి 19 ml FeCl3 ఎసిటిక్ యాసిడ్ సొల్యూషన్ యాడ్ చేస్తాం. అలా సిరీస్ ఆఫ్ డిఫరెంట్ కాన్సన్ట్రేషన్స్ వర్కింగ్ కొలెస్ట్రాల్ స్టాండర్డ్ సొల్యూషన్స్ ని తయారు చేసుకుంటాం. నెక్స్ట్ ఇప్పుడు ప్రొసీజర్ చూడండి. సో ప్రొసీజర్ లో ఫర్ టెస్ట్, టెస్ట్ కొక దాని తీసుకుంటాం, స్టాండర్డ్ సొల్యూషన్స్ ని ఒక రకంగా తయారు చేసుకుంటాం, బ్లాంక్ సొల్యూషన్ ని ఇంకో రకంగా తయారు చేసుకుంటాం. సో ఇందులో మనం టెస్ట్ సొల్యూషన్ ఏ విధంగా తయారు చేస్తారు అనంటే, సో టెస్ట్ కి ఇక్కడ 0.1 ml ఆఫ్ సీరం ని తీసుకుని దానికి 9.9 ml ఆఫ్ FeCl3 ఎసిటిక్ యాసిడ్ రియాజెంట్ ని యాడ్ చేస్తాం. మొత్తం 10 ml కి మేకప్ చేసుకుంటాం. సో యాడ్ చేసి 10 టు 15 మినిట్స్ స్టాండ్ లో అలా ఉంచేసి దాన్ని ఏం చేస్తాం, ఆ సొల్యూషన్ టెస్ట్ సొల్యూషన్ ని సెంట్రిఫ్యూజ్ చేసుకుంటాం. సో ఇక్కడ సెంట్రిఫ్యూజ్ చేసుకుంటే టూ టైప్స్ వస్తాయి, ఒకటి సూపర్ నైట్ అంటే ఇంకోటి రెసిడ్యూ పార్ట్. సో పైన వచ్చినటువంటి 5 ml ఆఫ్ ద సూపర్ నైట్ సొల్యూషన్ ని తీసుకుని దాన్ని కొలెస్ట్రాల్ యొక్క ఎస్టిమేషన్ కి యూజ్ చేసుకుంటాం. సో ఇది టెస్ట్ యొక్క ప్రిపరేషన్. నెక్స్ట్ స్టాండర్డ్ సొల్యూషన్స్ యొక్క ప్రిపరేషన్స్ చూడండి. ఏ సిరీస్ ఆఫ్ స్టాండర్డ్స్ తీసుకుంటాం, ఎంత 1 టు 5 ml డిఫరెంట్ కాన్సన్ట్రేషన్స్ ఉండేటట్టు.
సో దాని యొక్క వాల్యూమ్ ని మేకప్ చేసుకుంటాం. దేంతో FeCl3 ఎస్టిక్ యాసిడ్ సొల్యూషన్ రియాజెంట్ తో అప్ టు 5 ml వరకు మనకి అంటే 1 ml ఆఫ్ ఒక ట్యూబ్ లో 1 ml తీసుకున్నారు అనుకోండి వర్కింగ్ స్టాండర్డ్ సొల్యూషన్ దానికి 4 ml ఆఫ్ FeCl3 ఎస్టిక్ యాసిడ్ సొల్యూషన్ యాడ్ చేసి మొత్తం 5 ml కి మేకప్ చేసుకుంటాం. ఆ విధంగా వర్కింగ్ స్టాండర్డ్ సొల్యూషన్స్ ని తయారు చేసుకుంటాం. నెక్స్ట్ వన్ వచ్చేసి బ్లాంక్ సొల్యూషన్. సో ఇక్కడ బ్లాంక్ అంటేనే ఇంకా వితౌట్ శాంపుల్ అన్నమాట. మనం ఏదైతే డిటర్మైన్ చేయాలనుకుంటున్నామో దాన్ని తీసుకోకూడదు. ఇప్పుడు మనం కొలెస్ట్రాల్ ని డిటర్మైన్ చేయాలనుకుంటున్నాం కాబట్టి ఇంకా దాన్ని తీసుకోకూడదు. ఓన్లీ రియాజెంట్ ని మాత్రమే తీసుకుంటాం. సో ఆ బ్లాంక్ లో ఎంత తీసుకుంటున్నామో 5 ml ఆఫ్ ద FeCl3 ఎస్టిక్ యాసిడ్ సొల్యూషన్ మాత్రమే తీసుకుంటాం. సో ఈ అన్ని ట్యూబ్స్ కి కూడా ఇక్కడ ఏం చేస్తారు అంటే 3 ml ఆఫ్ ద కాన్సన్ట్రేటెడ్ H2SO4 ని అంటే బ్లాంక్ కి టెస్ట్ కి వర్కింగ్ కొలెస్ట్రాల్ స్టాండర్డ్ సొల్యూషన్ కి మూడిటికి కూడాను ఏమేంటి చేస్తాం కామన్ గా 3 ml ఆఫ్ ద కాన్సన్ట్రేటెడ్ H2SO4 ని యాడ్ చేసి మిక్స్ చేసుకొని సో కొంచెం సేఫ్ స్టాండ్ లో 30 నిమిషస్ డార్క్ లో అలా పెట్టేసి ఉంచుతారు. సో ఆ తర్వాత మనకి అక్కడ ఐరన్ తో రియాక్ట్ అయ్యి FeCl3 తో ఉన్నటువంటి ఐరన్ తో ఈ కొలెస్ట్రాల్ బ్లడ్ లో ఉన్నటువంటి కొలెస్ట్రాల్ రియాక్ట్ అయ్యి ఏ కాంప్లెక్స్ ని ఫామ్ చేస్తుంది అక్కడ రెడ్ కలర్ కాంప్లెక్స్ ని ఫామ్ చేస్తుంది. సో దాని యొక్క అబ్జర్బెన్స్ వాల్యూస్ ని ఎంత వేలెన్స్ సెట్ చేసుకుంటాం 560 నానోమీటర్స్ వేలెన్స్ సెట్ చేసుకుని ఒక స్టాండర్డ్ గ్రాఫ్ ని ప్లాట్ చేసుకుని దాన్ని బట్టి కొలెస్ట్రాల్ అనేది ఎంత ఉందో ఎస్టిమేట్ చేయడం జరుగుతుంది. సో నెక్స్ట్ వన్ క్లినికల్ ఇంటర్ప్రిటేషన్ చూడండి. మనకి ఎంతెంత రేంజ్ లో ఉండాలో చూడండి. నార్మల్ రేంజ్ ఆఫ్ యంగ్ అడల్ట్స్ కనుక తీసుకున్నట్లయితే 150 to 240 మిల్లీగ్రామ్స్ పర్ ఎంఎల్ అనేది ఉంటుంది మనకి. అలాగే సీరం కొలెస్ట్రాల్ రైజెస్ విత్ ఏజ్ బీయింగ్ నార్మల్ అండర్ ఏజ్ ఆఫ్ 20 బిలో ఉన్నప్పుడు నార్మల్ గా ఉంటుంది. బట్ రైజ్ బీయింగ్ మోర్ మార్క్డ్ అండర్ 50 ఇన్ మ్యాన్ దాన్ ఇన్ ఉమెన్. సో 50 దాటిన తర్వాత మనకి అక్కడ ఏమవుతుంది కొలెస్ట్రాల్ యొక్క అడల్ట్స్ కి లెవెల్స్ అనేది మనకి ఇంక్రీజ్ అవుతా ఉంటుంది. సో ప్రెగ్నెన్సీ కనుక తీసుకున్నట్లయితే దేర్ ఇస్ అన్ ఇంక్రీజ్ ఇన్ మేరేజ్ 20 to 25% ఆఫ్ ద నార్మల్ వాల్యూ. నార్మల్ వాల్యూ కన్నా 20 to 25% వరకు ఉంటుంది అనమాట. సో నెక్స్ట్ వన్ వచ్చేసి హైపర్ కొలెస్ట్రీమియా తీసుకుందాం. సో ఇందులో మనకి సీరం కొలెస్ట్రాల్ అనేది ఇంక్రీజ్ అయింది అనుకోండి, ఫర్ ఎగ్జాంపుల్ 20 to 25% వరకు ఇంక్రీజ్ అయింది అనుకోండి, ఆ కండిషన్ ఏమని అంటాం హైపర్ కొలెస్ట్రీమియా అని అంటాం. సో మనకి హైపర్ కొలెస్ట్రీమియా వచ్చినప్పుడు ఏ సిమ్టమ్స్ ఉంటాయి అంటే ఏమేమి రావచ్చు అని అంటే డయాబెటీస్ మిల్లిటస్ అనేది రావచ్చు. సో డయాబెటీస్ మిలిటస్ మీన్స్ అందరికీ తెలుసు షుగర్ డిసీజ్ అని అంటారు. దట్ మీన్స్ దట్ బాడీ కెనాట్ యూజ్ ద గ్లూకోజ్ నార్మల్ గా తీసుకోలేదు. సో అబ్స్ట్రక్టివ్ జాండీస్ అని అంటాం. అబ్స్ట్రక్టివ్ జాండీస్ మీన్స్ అక్కడ బ్లాకేజ్ ఆఫ్ ద ఫ్లో ఆఫ్ ద బైల్ ఇన్ టు అవర్ లివర్ అనేది జరుగుతుంది. సో జాండీస్ వచ్చినప్పుడు బైల్ ఫార్మేషన్ అనేది లివర్ కి వెళ్లకుండా బ్లాకేజ్ అనేది ఉంటుంది. అలాగే హైపోథైరాయిడిజం కూడా రావచ్చు, అంటే థైరాయిడ్ గ్లాండ్స్ అనేవి డస్ నాట్ ప్రొడ్యూసెస్ ఎనఫ్ థైరాయిడ్ హార్మోన్ అనమాట. సో ఆ కండిషన్ ని హైపోథైరాయిడిజం అని అంటాం. సో నెక్స్ట్ వన్ వచ్చేసి హైపోకొలెస్ట్రీమియా కండిషన్ వచ్చినప్పుడు. హైపోకొలెస్ట్రీమియా అంటే ఎప్పుడు వస్తుంది, అది డిక్రీజ్డ్ లెవెల్స్ ఆఫ్ కొలెస్ట్రాల్ కనుక తీసుకున్నట్లయితే ఆ కండిషన్ ని హైపోకొలెస్ట్రీమియా అని అంటాం. సో ఆ కండిషన్ లో మనకి ఏమేమి సిమ్టమ్స్ రావచ్చు, హైపోథైరాయిడిజం రావచ్చు, అంటే అక్కడ థైరాయిడ్ గ్లాండ్స్ అనేవి ఎనఫ్ థైరాయిడ్ హార్మోన్ ని సెక్రీట్ చేయలేవు. అలాగే మాల్ న్యూట్రిషన్ రావచ్చు, అంటే పోషకాహార లోపం అనేది రావచ్చు. అలాగే పెర్నీషియస్ ఎనీమియా అంటే ఏ కండిషన్ అంటాం అంటే అక్కడ డిక్రీజ్ ఇన్ రెడ్ బ్లడ్ సెల్స్ అనేది జరుగుతుంది. సో అక్కడ మనకి పెర్నీషియస్ ఎనీమియా వచ్చినప్పుడు అక్కడ విటమిన్ B12 ని అబ్జర్వ్ చేసుకునే కెపాసిటీ ఉండదు. ఆ కండిషన్ లో మనకి విటమిన్ B12 లాస్ కూడా జరగవచ్చు. అలాగే హీమోలైటిక్ ఎనీమియా అని అంటే అదొక టైప్ ఆఫ్ డిజార్డర్ అనమాట. అక్కడ ఆర్బీసీ సెల్స్ అనేవి డిస్ట్రాయ్ అయిపోతాయి ఫాస్టర్ అనమాట, అంటే అవి తయారయ్యే దానికన్నా ముందుగా మనకి ఏమైపోతాయి ఆర్బీసీ సెల్స్ అనేవి మొత్తం అన్ని డిస్ట్రాయ్ అయిపోతాయి, ఆ కండిషన్ ని హీమోలైటిక్ ఎనీమియా అని అంటారు. అలాగే సివియర్ లివర్ డ్యామేజ్ అనేది జరగవచ్చు. అలాగే అక్యూట్ ఇన్ఫెక్షన్స్ అనేవి రావచ్చు, అంటే అక్యూట్ ఇన్ఫెక్షన్స్ అనంటే వెరీ షార్ట్ ప్యాన్ ఆఫ్ టైంలో మనకి అక్కడ త్వరగా మనకి డిసీజెస్ అనేవి అటాక్ అయిపోతాయి. సో నెక్స్ట్ వన్ ఈజ్ డిటర్మినేషన్ ఆఫ్ బ్లడ్ షుగర్ బై ఫాలింగ్ వూ మెథడ్ ద్వారా చూద్దాం ఇప్పుడు. సో ఇప్పటి వరకు కొలెస్ట్రాల్ ని జాక్స్ మెథడ్ ద్వారా డిటర్మినేషన్ చూసారు. నెక్స్ట్ వన్ వచ్చేసి ఇప్పుడు బ్లడ్ షుగర్ యొక్క డిటర్మినేషన్ ని ఫాలింగ్ వూ మెథడ్ ద్వారా ఏ విధంగా డిటర్మైన్ చేస్తారో చూడండి. సో అందులో ఫస్ట్ వన్ వచ్చేసి ప్రిన్సిపల్. సో ఇక్కడ చూడండి, రిడక్షన్ ఆఫ్ ద ఆల్కలైన్ కాపర్ సొల్యూషన్ ఫాలోస్ ద అమౌంట్ ఆఫ్ క్యూప్రస్ కాపర్ ఫార్మ్డ్ బీయింగ్ ఎస్టిమేటెడ్ కొలోరిమెట్రికల్లీ. ఇక్కడ దేంతో ఎస్టిమేట్ చేస్తున్నాం అంటే ఏ రియాజెంట్ అని తీసుకుంటున్నాం, ఆల్కలైన్ కాపర్ సొల్యూషన్ తీసుకుంటున్నాం. సో అక్కడ మనకి అమౌంట్ ఆఫ్ క్యూప్రస్ కాపర్ ఫార్మ్డ్ అనేది మనకి కొలరిమెట్రీగా ఎస్టిమేషన్ చేయడం జరుగుతుంది. సో అది ఆల్కలైన్ కాపర్ క్యూప్రస్ కాపర్ దేంతో రియాక్షన్ జరుగుతుంది, ఫాస్ఫోమాలిబ్డిక్ యాసిడ్ తో రియాక్షన్ జరుగుతుంది.
సో క్యూప్రస్ కాపర్ అనేది ఎలా ఆక్సిడైజ్ అవుతుంది క్యూప్రిక్ యాసిడ్ కింద ఆక్సిడైజ్ అవుతుంది సో ఫాస్ఫో మాలిబ్డిక్ యాసిడ్ అనేది ఎలా రిడ్యూస్ అవుతుంది మాలిబ్డిన బ్లూ కింద రిడ్యూస్ అవుతుంది సో ఈ విధంగా రిడక్షన్ అనేది మెయిన్ ఇందులో జరుగుతుంది సో ఇక్కడ చూడండి క్యూప్రస్ కాపర్ లో ఉన్నటువంటి కాపర్ అయాన్స్ అనేవి గ్లూకోజ్ తో రియాక్ట్ అయ్యి కాపర్ ఆక్సైడ్ ని ఫామ్ చేస్తాయి క్యూప్రస్ ఆక్సైడ్ ని అలాగే కాపర్ అయాన్స్ అనేవి మళ్ళీ మాలిబ్డేట్ తో రియాక్ట్ అవుతాయి ఇక్కడ సో ఇక్కడ మనకి ఇందులో सो फास्फा मालिब्डिक एसिड तो रियाक्ट मन के कांप्लेक्स फाम से मालिब्डिनम ब्लू कांप्लेक्स फाम से सो इक फाम अगर इंटेंसिटी ऑफ द ब्लू कलर मेजर से 520 नैनोमीटर्स दर मेजर से सो इक रिएजेंट्स चूँगी फर्स्ट ऑल्कलाइन कॉपर सॉल्यूशन इक प्रिपरेशन सो इक मन 40 ग्राम्स ऑफ एनहाइड्रस Na2CO3 తీసుకుని 40 ml ऑफ वाटर डिजॉल्व చేసుకుంటాం దాన్ని 1 लीटर वॉल्यूमेट्रिक फ्लास्क ट्रांसफर చేసుకుంటాం सो దానిలోని 7.5 ग्राम्स ఆఫ్ టాటారిక్ యాసిడ్ సొల్యూషన్ ని అలాగే 7.5 ग्राम्स ఆఫ్ కాపర్ సల్ఫేట్ ని డిజాల్వ్ చేసి యాడ్ చేస్తాం దానికి బాగా ఈ రియాజెంట్స్ ని యాడ్ చేసి మిక్స్ చేసుకుని మళ్ళా వాల్యూమ్ ని ఎంత వరకు మేకప్ చేసుకుంటాం 1 లీటర్ ఫ్లాస్క్ లో తీసుకున్నాం కాబట్టి 1 లీటర్ వాల్యూమ్ కి మేకప్ చేసుకుంటాం నెక్స్ట్ వన్ వచ్చేసి నెక్స్ట్ రియాజెంట్ ప్రిపరేషన్ ఫాస్ఫో మాలిబ్డిక్ యాసిడ్ రియాజెంట్ सो इक्कड़ मनकी दीन प्रिपरेशन लो 35 ग्राम्स आफ मॉलिब्डिक एसिड नी तीसुकुनी दानिकी 5 ग्राम्स आफ सोडियम टंगस्टेट नी अलागे 200 ml आफ 10% NaOH नी याड चेसी डिस्टिल्ड वाटर तो मेकअप चेसुकुंटाम सो इप्पुडु ई सोल्यूशन मोत्तान्नि 20 टू 40 मिनट्स बॉइल चेसुकुंटाम सो बॉइल चेसिनप्पुडु अक्कड एम अवुतुंदी अनंटे मोत्तम होल अमोनिया अनेदी मॉलिब्डिक एसिड लो उन्नटुवंटि होल अमोनिया अनेदी रिमूव अवडम जरुगुतुंदी तर्वात दानि कूल चेसुकुनी दानि 350 ml वरकु डैल्यूट चेसुकुंटाम तर्वात 125 ml आफ ऑर्थो फास्फोरिक एसिड नि याड चेसुकुनी मल्ली 500 ml वॉल्यूम वरकु मेकअप चेसुकुंटाम सो नेक्स्ट इंकोक रिएजेंट कूडा उंदी 10% सोडियम टंगस्टेट सोल्यूशन ఇది తయారు చేయడానికి 10 గ్రామ్స్ ఆఫ్ సోడియం టంగ్స్టేట్ ని వేచి తీసుకుని 100 ml ఆఫ్ డిస్టిల్డ్ వాటర్ లో డిజాల్వ్ చేసుకున్నట్లయితే అది 10% సోడియం టంగ్స్టేట్ అవుతుంది నెక్స్ట్ వన్ వచ్చేసి 2/3 నార్మల్ H2SO4 ని ఎలా తయారు చేస్తారు 0.916 ml ఆఫ్ H2SO4 వాల్యూమ్ ని తీసుకుని 336 ml ఆఫ్ వాటర్ లో డిజాల్వ్ చేసినట్లయితే దాని యొక్క కాన్సంట్రేషన్ ఎంత ఉంటుంది 0.66 నార్మల్ కు ఉంటుంది తర్వాత స్టాండర్డ్ గ్లూకోజ్ సొల్యూషన్ ని 0.04 ग्राम्स वेसुकुंटाम ग्लूकोज वेसि तीसुकुनी 100 ml आफ डिस्टिल्ड वाटर लो डिजाल्व चेसुकुन्नट्लयिते अदि स्टैंडर्ड ग्लूकोज सोल्यूशन अवुतुंदि नेक्स्ट वन चूडंडि प्रोसीजर सो फस्ट वन दीनिकि प्रोटीन फ्री फिल्ट्रेट नि तयार चेसुकोवालि सो इंदुलो प्रोटीन्स एमी उंडकूडदु मनं ग्लूकोज नि एस्टिमेट चेयालनुकुंटाम काबट्टि కాబట్టి అది ఎలా తయారు చేస్తారు అంటే 100 ml కొనికల్ ఫ్లాస్క్ డ్రై కొనికల్ ఫ్లాస్క్ తీసుకుని దానికి 7 ml ఆఫ్ డిస్టిల్ వాటర్ 1 ml ఆఫ్ బ్లడ్ ని యాడ్ చేస్తాం యాడ్ చేసి బాగా దాన్ని మిక్స్ చేసుకుని తర్వాత దానికి 1 ml ఆఫ్ సోడియం టంగ్స్టేట్ సొల్యూషన్ తయారు చేసుకున్నాం కదా 10% దాన్ని యాడ్ చేసుకుని మిక్స్ చేసుకుంటాం మళ్ళా అదే దానికి 1 ml ఆఫ్ ద 2/3 నార్మల్ H2SO4 ని యాడ్ చేసుకుంటాం డ్రాప్ బై డ్రాప్ యాడ్ చేసుకుని మొత్తం సొల్యూషన్ ఒకసారి షేక్ చేసుకుంటారు ఇప్పుడు ఆ షేక్ చేసినటువంటి సొల్యూషన్ ని 10 నిమిషస్ స్టాండ్ లో ఉంచేసి దాని మళ్ళీ డ్రై టెస్ట్ ట్యూబ్ లోకి ఫిల్టర్ చేసుకుంటాం సో ఫిల్టర్ చేసినప్పుడు మనకు సూపర్ నెట్ వస్తుంది కదా అంటే ఫిల్ట్రేట్ అనేది వస్తుంది కదా ఆ ఫిల్ట్రేట్ అనేది ఎలా ఉంటుంది కలర్లెస్ గా ఉంటుంది ఇప్పుడు ఒక ఫాలిన్ వ్యూ ట్యూబ్ లో ఇప్పుడు ఇక్కడతో మనకి ప్రోటీన్ ఫ్రీ ఫిల్ట్రేట్ అనేది తయారైపోయింది ఆ ఫిల్ట్రేట్ లో ప్రోటీన్ అనేది ఇంకేం ఉండదు సో ఇప్పుడు ఫాలిన్ వ్యూ ట్యూబ్ అనేది ఒకటి ఉంటుంది దాన్ని ఈ గ్లూకోజ్ ఎస్టిమేషన్ కి యూస్ చేస్తాము ట్యూబ్ లాగా ఉంటుంది దాని షేప్ దానిలో పైన తయారు చేసుకున్నటువంటి 2 ml ఆఫ్ ద ప్రోటీన్ ఫ్రీ ఫిల్ట్రేట్ ని తీసుకుని ఇంకో 2 ml ఆఫ్ ద ఆల్కలైన్ కాపర్ రియాజెంట్ ని యాడ్ చేస్తాం యాడ్ చేసి బాగా మిక్స్ చేసుకుని బాయిలింగ్ వాటర్ బాత్ లో 8 నిమిషస్ అలా ఉంచుతాం తర్వాత బాయిల్ చేసిన తర్వాత కూల్ చేసుకుని దానికి 2 ml ఆఫ్ ఫాస్ఫో మాలిబ్డిక్ యాసిడ్ రియాజెంట్ యాడ్ చేసుకుని మళ్ళీ స్టాండ్ లో కొంచెం అలా ఉంచుతాం సో ఆ మొత్తం సొల్యూషన్ ని 25 ml వరకు మార్క్ చేసుకుంటాం విత్ వాటర్ తో తరువాత ఈ మొత్తం సొల్యూషన్ ని మిక్స్ చేసుకుని రిపీటెడ్ ఇన్వర్షన్ అంటే ఆపోజిట్ డైరెక్షన్ లో పెట్టుకొని బాగా మిక్స్ చేసుకుని మళ్ళీ దాన్ని 10 టు 15 నిమిషస్ అలా స్టాండ్ లో కొంచెంసేపు ఉంచేస్తారు సో అక్కడ ఏమవుతుంది స్టాండ్ లో ఉంచిన తర్వాత మనకి కొంచెం కలర్ అనేది ఆ కాంప్లెక్స్ మొత్తానికి డెవలప్ అవుతుంది ఆ కలర్ ని కొలరీమీటర్ లో రీడ్ చేసుకుంటాం అగైనెస్ట్ బ్లాంక్ సొల్యూషన్ తో పెట్టుకొని ఎంత వేవలెన్స్ సెట్ చేసుకుంటాం 470 నానోమీటర్ సెట్ చేసుకుని మనకి అక్కడ వాల్యూస్ అనేది తీసుకుంటాం నెక్స్ట్ వన్ క్లినికల్ ఇంటర్‌ప్రిటేషన్ చూడండి सो इक हाइपर ग्लाइसीमिया कंडीशन अने ब्लड कोलेस्ट्रॉल ग्लूकोज लेवल इंक्रीज
सो इक्कड़ चूडंडि हाईएस्ट वैल्यूज फॉर फास्टिंग ब्लड ग्लूकोज ऑब्टेंड इन ए डायबिटीज मिलिटस इन विच इट मे वैरी फ्रम नार्मल अप टू 500 मिलीग्राम्स पर 100 एमएल. सो डायबिटिक मिलिटस वच्चिनप्पुडु एं जरुगुतुंदि ग्लूकोज लेवल्स अनि खच्चितंगा इंक्रीज अवुतायि अन्नमाट. अंत नार्मल नुंचि एंत वरकु इंक्रीज अवच्चु 500 मिलीग्राम्स वरकु इंक्रीज अवच्चु अनि चेप्तुन्नारु. सो ब्लड ग्लूकोज लेवल्स अनेवि इंक्रीज अयिनि अनुकोंडि अक्कड मनकि कोमा अनेदि सम डिग्री आफ् कोमा कूडा अरेस्ट अवच्चु. అలాగే బ్లడ్ గ్లూకోజ్ లెవెల్స్ ఇంక్రీజ్ అయినా సరే మనకి అక్కడ ఏం జరుగుతుంది సెప్సిస్ కండిషన్ అనేది రావచ్చు. సో అలాగే బ్లడ్ గ్లూకోజ్ అనేది లెవెల్స్ ఇంక్రీజ్ అయినప్పుడు అక్కడ సెప్సిస్ అనే కండిషన్ రావచ్చు. అంటే ఏంటి అనంటే ఏదైనా ఇంజురీ జరిగినప్పుడు అలాగే ఇన్ఫెక్చువస్ డిసీజెస్ అనేవి వచ్చినప్పుడు అంటే ఏదైనా గాయం తగిలినప్పుడు మనకి అక్కడ నుంచి ఏమవుతుంది ఎక్కువ బ్లడ్ ఫ్లో అనేది జరుగుతుంది అలాగే ఆ గాయం అనేది మానడానికి ఎక్కువ టైం పడుతుందన్నమాట. అది సెప్సిస్ కండిషన్. అలాగే ఇంకేమేమి రావచ్చు ఇంట్రాకానికల్ డిసీజెస్ అంటే ట్యూమర్స్ ఫామ్ అవడం కానీ హీమోరేస్ అనే అది అంటే హీమోరేస్ అంటే ఏంటి ఏదైనా బ్లడ్ వెసల్స్ రప్చర్ అయినప్పుడు కంటిన్యూస్ బ్లడ్ ఫ్లో అనేది జరుగుతుంది. ఇంకా క్లాటింగ్ ప్రాసెస్ జరగడానికి చాలా ఎక్కువసేపు టైం తీసుకుంటుంది అన్నమాట. సో ఇవన్నీ కూడా సింప్టమ్స్ ఆఫ్ ద హైపర్ గ్లైసీమియా. అలాగే నెక్స్ట్ వన్ హైపోగ్లైసీమియా కండిషన్ కూడా రావచ్చు. సో అక్కడ ఏంటి అనంటే హైపోగ్లైసీమియా అనంటే గ్లూకోజ్ లెవెల్స్ అనేవి బ్లడ్లో తక్కువగా ఉన్నప్పుడు ఆ కండిషన్ వస్తుంది. సో ఇక్కడ డయాబెటీస్లో కూడా దీన్ని కండిషన్ చూడొచ్చు. ఇన్సులిన్ సెక్రేటింగ్ ట్యూమర్స్ ఆఫ్ ద ప్యాంక్రియాస్ ప్రొడ్యూసెస్ సివియర్ హైపోగ్లైసీమియా ఇన్ విచ్ ग्लूकोज मे बी कंप्लीटली आब्सेंट फ्रम द ब्लड. इकड़ एम जो इंसुलिन सेक्रेशन अने इंसुलिन प्रोड्यूस मन की ग्लूकोज प्रोडक्शन अने हाइपोग्लाइसीमिया कंडीशन वच्चिनप्पुडु. सो इक मन की स्टार्वेशन अने टेंड्स टू लोवर द ब्लड ग्लूकोज. సో ఇక్కడ మనకి స్టార్వేషన్ అనేది ఉన్నప్పుడు అంటే ఫుడ్ సరిగ్గా తీసుకోనప్పుడు ఆ కండిషన్లో మనకి ఏం జరుగుతుంది బ్లడ్ గ్లూకోజ్ అనేది తక్కువ అవచ్చు. సో అలాగే ఫాస్టింగ్ బ్లడ్ గ్లూకోజ్ తీసుకున్నట్లయితే అది చాలా తక్కువగా ఉంటుంది అంటే హైపోథైరాయిడిజం కండిషన్ తీసుకురావచ్చు మైల్డిమా కండిషన్ని తీసుకురావచ్చు. మైల్డిమా అంటే ఇట్ బిలాంగ్స్ టు టైప్ ఆఫ్ హైపోథైరాయిడిజం. అలాగే క్రిటినిజం. సో క్రిటినిజం మీన్స్ సో సో ఇక్కడ మనకి ఈ డెఫిషియన్సీ ఆఫ్ థైరాయిడ్ సెక్రీషన్స్ జరగడం వల్ల మనకి క్రిటినిజం అనే డిసీజెస్ అనేది వస్తుందన్నమాట. సో గాయటర్ డిసీజ్ రావచ్చు నర్వస్ డిసీజెస్ అనేది రావచ్చు. అలాగే హైపోపిట్యూటరీజం అలాగే హైపోపిట్యూటరీజం అంటే ఏం జరుగుతుంది అని అంటే అక్కడ పిట్యూటరీ గ్లాండ్స్ అనేవి సో హార్మోన్స్ని సెక్రీట్ చేయలేవు అన్నమాట. ఎనఫ్ హార్మోన్స్ని ప్రొడ్యూస్ చేయలేవు అనమాట ఆ కండిషన్లో ఉన్నప్పుడు. సో అలాగే నెక్స్ట్ వన్ హైపో ఎడినోకార్టిజం డిసీజ్ కూడా రావచ్చు. దాన్ని ఎడిసన్స్ డిసీజ్ అని అంటాం. సో మనకి ఎడిసన్స్ డిసీజ్ కూడా రావచ్చు. ఎడిసన్స్ డిసీజ్లో ఏం జరుగుతుంది అని అంటే ఏ టైప్ ఆఫ్ స్కిన్ డిసీజెస్ అనమాట. డైరెక్ట్ సన్లైట్కి ఎక్స్పోజ్ అయినప్పుడు మనకి అక్కడ ఏం జరుగుతుంది సో స్కిన్ కింద స్పాట్స్ అనేవి రావచ్చు ఈ డిసీజ్ అనేది వచ్చినప్పుడు. సో దీస్ ఆర్ ద సిమ్టమ్స్ ఆఫ్ హైపోగ్లైసీమియా. సో రెఫరెన్స్ బుక్స్ ఆఫ్ దిస్ టాపిక్ ఆర్ కాంప్రిహెన్సివ్ మెడిసినల్ కెమిస్ట్రీ ఎడ్ కార్విన్ హాన్స్ వాల్యూమ్ 5 పెర్గమాన్ ప్రెస్. అలాగే జి ఇన్స్టాగ్రామ్ ద మెథడ్స్ ఆఫ్ ఆర్గానిక్ ఎలిమెంటల్ మైక్రో అనాలిసిస్ చాప్మన్ అండ్ హార్. థ్యాంక్ యూ ఆల్.